สมบัติเฮาโดยแท้จริง หรือโดยสมมุติ ก็มีแค่ร่างกายนี่แหละเด้อ พอบังคับมันได้ ก็อาศัยใจ อาศัยความคิดล่ะเป็นตัวบังคับ อันอย่างอื่นเป็นแค่เครื่องอาศัย อาหารนี่เป็นเครื่องอาศัย ยารักษาโรคเป็นเครื่องอาศัย เครื่องนุ่งห่มและที่อยู่อาศัยจะเป็นแค่เครื่องอาศัย นี่สี่อย่างนี่เป็นเหตุเป็นปัจจัย เป็นเครื่องอาศัยของร่างกายซื่อๆ ขนาดร่างกายนี่ว่าเฮาอันบังคับมันได้ มันก็ยังบ่ทันได้เป็นสมบัติที่แท้จริง แต่ว่าโดยสมบัติสมมุติ ร่างกายเอาไว้ใช้งาน ร่างกายนี่พาทำดีมันก็ทำนำ พาทำเลวมันก็ทำนำ มันบ่รู้เรื่องเด้ มันเป็นปกติธรรมดาของมัน ออกจากครรภ์แม่มาแล้ว ออกจากครรภ์มารดาออกมาแล้วก็อาศัยขนมกุมมาส น้ำนม อาหาร เครื่องนุ่งห่ม เติบใหญ่ไปตามเหตุที่เป็น เติบใหญ่ไปตามธาตุกับธาตุก็อาศัยกัน ธาตุหมายถึงธาตุสี่ร่างกายนี่ ก็อาศัยอาหารธาตุนะ เฮาก็บังคับมันได้ พาไปเลวก็เลวได้ พาไปดีมันก็ดีได้ แต่สิ่งที่เรียกว่าสมบัติอันประเสริฐจริงก็คือใจ นั่นแหละเพิ่นจึงว่าใจเป็นใหญ่ ใจเป็นประธาน ส่วนร่างกายเป็นแค่เครื่องอาศัย สัตว์ทั้งหลายเกิดตายแล้วเป็นไปตามอารมณ์แห่งความคิด ความคิดก็เกิดอารมณ์ อารมณ์คือภพ เปลี่ยนรูปเปลี่ยนร่างไปเกิด ตามจิตมีที่ตั้ง ความคิดตั้งไว้ อาศัยวัตถุสิ่งใดสิ่งหนึ่งเป็นตัวคิดถึง คิดถึงบ้าน คิดถึงคนที่รัก คิดถึงสัตว์เลี้ยง คิดถึงต้นไม้ คิดถึงห้วยหนองคลองบึง คิดถึงกิจการ นั่นแหละ จิตไปตั้ง หมายถึงคิดถึงนั่นเอง เมื่อคิดถึงแล้ว มีการคิดนึกปรุงแต่งประกอบกันเข้า ให้มันเป็นไปดังที่ตัวเองยึดมั่นถือมั่น อุปาทานนั่นเอง ในความพอใจ มีความพอใจโดยโลกๆ ว่า กิจการงานกูรุ่งเรืองจั่งซั้นจั่งซี้ ลูกเต้าเหล่าหลานกูอยู่สุขสบาย ตายใจแล้วกูสบาย เสือกตายซะ เป็นเดรัจฉาน เป็นสัตว์เดรัจฉานเด้ หลงใหลในทรัพย์สมบัติหมู่นี้ นั่นแหละ แต่ว่าถ้าคิดถึงกิจการบ้านเรือนแล้ว บ่เป็นที่พอใจ บ่ลงโต มีความโกรธ มีปฏิฆะอาฆาต กับบุคคลผู้ใดผู้หนึ่ง ที่เขามาแทรกแซงตัวเอง เข้าใจว่าเขาขัดขวาง หรือขัดขวางจริงก็แล้วแต่ ก็เกิดอารมณ์ความรู้สึกบ่พอใจ โกรธเกรี้ยว ปฏิฆะ ดังความคิดอันนี้ ความรู้สึกสุดท้ายอันนี้ นรกเลย นั่นแหละ มันเป็นตาย้านอยู่เด้ ถ้าเฮาคิดพิจารณาเข้าละเอียดละเอียด น้อมเข้ามาสู่ตนเองจริงๆ แล้ว คือย้านเจ้าของ ย้านเจ้าของเองน่ะ ไปเกิดในวัฏสงสารต่างๆ เป็นทุกข์นะ คิดเบิ่งเด้อ ร่ำรวย มีเงินทอง แล้วก็เกิดความพอใจในเจ้าของมีทรัพย์สมบัตินั่นนี่ นั่นคือความยึดมั่นถือมั่นนะ มีอารมณ์ที่ว่าสิ่งนั้นเจ้าของเป็นผู้สร้างมา ภูมิใจหลาย หลงใหลในสมบัติแห่งตนนั่น นั่นแหละ จิตเดรัจฉานเป็นจั่งซั้น มันสิมีแต่กินกับกาม มันพอใจในรูป ในรส ในกลิ่น ในเสียงเด้ คำว่ากามนั่นน่ะ มันพอใจแบบนั้น คนก็คักนั่นแหละ ถ้ามันบ่ได้ดังใจมันโกรธเนี่ย มันก็ลงไปนรกนั่นเด้ จึงบอกว่ายากนักหนาที่พวกเราสิมาคิดถึงธรรมะ คิดถึงความจริงของชีวิต ความจริงอริยสัจนี่แหละ คำว่าความจริงของชีวิตก็เลย เกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บไข้ได้ป่วยเป็นทุกข์ นี่ พลัดพรากจากสิ่งที่รักเป็นทุกข์ อยากได้สิ่งใดแล้วบ่ได้ดังใจเป็นทุกข์ ตายเป็นทุกข์ นี่ สาเหตุแห่งทุกข์ก็คือตัณหาอุปาทานความอยากได้ดังใจนั่นแหละ หนทางดับทุกข์ก็บ่เรียนก็บ่รู้ แล้วทุกข์มันสิดับไปได้จั่งใด จากการเวียนว่ายตายเกิด แต่ว่าเฮามาคิดเบิ่งแล้วเป็นตาย้าน น่ากลัว น่าตกใจมาก ความคิดของเฮาเอง ความลุ่มหลงของเฮาเอง ที่เฮาบ่น้อมเข้ามาใส่ตัวเองจักเทื่อ ตื่นเช้าขึ้นมา หาอยู่ หาเงิน หาทอง ข้าราชการอาชีพ เลี้ยงชีพโดยอาชีพ เป็นข้าราชการ มันก็แค่เอามาเลี้ยงในครอบครัว บำรุงบำเรอสนองตัณหาของเจ้าของเอง ความคิดที่สิสละออกนี่มีบ่ นี่นะ แล้วก็ความคิดที่สิใช้ยศถาบรรดาศักดิ์และตำแหน่งอำนาจไปในทางที่แนะนำคนเข้าสู่ธรรมะนี่มีบ่ เห็นไหม พวกข้าราชการครูก็ซ่าง ทหารก็ซ่าง ตำรวจก็ซ่าง เวลาเข้ากลุ่มคุยกัน พวกผู้ชาย พวกตำรวจก็คุยกันเรื่องกินเหล้าเมายา หรือคุยกันเรื่องลูกจั่งซั้น ลูกจั่งซี้ คุยกันที่สิเป็นหนทางออกจากทุกข์บ่คุยดอก ออกจากการเวียนว่ายตายเกิด ออกจากสิ่งนั้นบ่คุยดอก คนเฮ็ดสวน เฮ็ดไร่ เฮ็ดนา คนปลูกมัน ปลูกอ้อย ปลูกข้าว ก็คุยกันเรื่องข้าว คุยกันเรื่องอ้อย เรื่องมัน เรื่องสวนยาง แม่ค้าแม่ขายก็คุยกันเรื่องราคา คุยกันเรื่องรับมาแพง แล้วก็เว้าพื้นกัน นินทากัน กลั่นแกล้งกัน เนี่ย มันมีแต่เรื่องจั่งซี้เด้ อะไรจั่งว่าเป็นตาย้าน น่ากลัวมาก สิ่งที่เขาสั่งสมทั้งหลาย มีแต่ความอยากได้อยากเป็นล้วนๆเลย อยากได้และอยากเป็น เป็นไปในทางยศถาบรรดาศักดิ์ ได้ไปในทางลาภยศสรรเสริญ เป็นจั่งซั้นเด้ นั่นแหละ ที่ขนโคกับเขาโคน่ะ เพิ่นเทียบไว้นี่ โอ้ย มันบ่ผิดบ่เพี้ยนจักเม็ดเลยเด้ เฮาจักเสริมให้เพิ่นพร้อม ขนโคล้านตัวกับเขาโคสองเขาเท่านั้นเด้ ขนล้านตัวกับสองเขานั่นแหละ คนที่คิดอยากแบ่งปัน คนที่ช่วยเหลือผู้คน อยากให้ทาน เห็นทุกข์ เห็นเหตุแห่งทุกข์ เห็นหนทางดับทุกข์ แล้วก็ทุกข์ดับไปจากการเวียนว่ายตายเกิดนี่มันทั้งน้อยคัก นั่นแหละ จั่งว่าพวกเฮานั่นเกิดมาพบพ้อแล้ว จะปล่อยผ่าน หยุดสิ่งที่มันเป็นบุญเป็นกุศลเอาไว้ อันใดที่มันเป็นบุญเป็นกุศลเฮาเฮ็ดโลดนะ เพิ่นก็บอกให้พวกเฮาสั่งสมอยู่ตั๊ว ขันติปรมังตโปติติขานี่ เพิ่นก็บอก คนที่มาทำความดี มาทำบุญต้องอดทนเด้ แปลกบ่ล่ะ เพิ่นคือบอกให้อดทนโลด เพราะว่าหยัง เพราะคนเลว คนขัดขวางมันมากกว่า แล้วก็ตัวเองก็เลวมามากเหมือนกัน โดยความเคยชินนะ เฮาสั่งสมแต่ความอยากได้ อยากดี อยากมี อยากเป็น เฮาเลวเที่ยวเวียนว่ายตายเกิดอยู่เพราะส่ำนี้ เพิ่นจึงให้อดทนซะก่อน อดทนต่อคำบอก อดทนต่อคำสอน อดทนต่อหมู่พวกคณะซึ่งกันและกันเอง อด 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 ทน ทน ทนไปเรื่อย เนี่ย เพิ่นจั่งว่าสัพพะปาปัสสะ ถ้ามันอดทนได้แล้ว มันก็สิมาเห็น เห็นความคิดเจ้าของ ตอนนี้เฮามาหยัง เฮามาสั่งสมสิ่งที่เป็นบุญเป็นกุศลบ่ จึงว่าสัพพะปาปัสสะ อกรณัง กุศลสูปสัมปทานี่ สจิตตปริโยธปนัง บัดนี้ ทำจิตให้ขาวรอบปลอดจากอกุศลทั้งปวง เพิ่นให้เฮาสั่งสมสิ่งที่เป็นกุศล ทางโลกพวกเฮาก็คิดตามความเป็นจริงแหน่ ชีวิตเจ้าของผ่านมาแล้ว ตั้งแต่ท่านบ่เคยได้ยินได้ฟังแบบนี้ บ่เคยได้ยินได้ฟังธรรมะที่เพิ่นสั่งสอนอริยสัจหรือพระธรรมกรรมฐานมื้อนี้ มันเป็นความเพิ่นเบิดเด้ มันแม่นความเพิ่น บ่ผิดบ่เพี้ยนเด้ ตั้งแต่ตื่นเช้าขึ้นมา คิดที่จะหาอยู่หากิน ถึงฤดูหาปลา ตึกแหนำหนองนำห้วย คิดถึงห้วยหนองหม่องหั้น เอาหุ้มหม่องหั้น เอาหุ้มหม่องนี้ วังนั่นวังนี่ พวกไล่มองไล่ด่างก็ดี พวกปลาก็เหมือนกัน พวกปลูกมัน พวกปลูกอ้อย คิดนำอ้อย คิดปูนฮอดราคามัน สารพัดนะ มันเป็นตาละหยังได้อยู่บ่นะ บ่เด้ พวกเฮาก็เป็นจั่งซั้นแหละ แต่กี้ก็ดี นั่นแหละ บัดนี้เฮาได้ยินได้ฟังแล้ว เฮาก็มีข้อเปรียบข้อเทียบตั๊ว เปรียบเทียบ มันแม่นความเพิ่นหรือบ่แม่น แม่นหรือบ่แม่น แล้วจั่งหันเข้ามา ต่อไปนี้สั่งสมแต่สิ่งที่เป็นกุศลต่อไปนี้ สั่งสมสิ่งที่เป็นกุศล ก็เลยต้องอดต้องทนเด้ ทนเพราะหยัง ทนเพราะความเคยชินที่พวกเฮานั่นอยากเฮ็ดหยังตามใจตัวเอง ให้ทนต่อความอดความกลั้น ตามปกติแล้ว แต่กี้เฮาบ่ฮู้โทษของการฆ่าสัตว์จั่งซี้ บัดนี้เฮาฮู้โทษมันแล้ว เฮาก็เลยต้องอดเอา อดบ่ฆ่า จนว่าบางทีจิตมันฆ่า แต่ว่ากายบ่ฆ่าก็มี คือพวกเฮาเลยเริ่มเข้ามาฝึกหัดปฏิบัติแล้วนะ เฮารู้แหละ ศีลนั่นเพิ่นบอกในทางผิดพร้อม บอกในทาง เรียกว่าผลของมันนะ ผลของการผิดศีลเพิ่นก็บอกผลไปแล้ว ผลของการทำถูกต้องศีลเพิ่นก็บอกผลไปแล้วเหมือนกัน ทั้งดีทั้งเลวแล้ว บัดนี้เฮาเลยได้อดได้ทนได้กลั้นเอา บางทีเฮาเห็นขี้เข็บแมงงอด หรือยุงมากัดเฮาปั๊บ ใจมันได้ฆ่าก่อนโลด เพราะว่าความเคยชิน นั่นแหละ จึงบอกว่าให้อดทน อดทน อดกลั้น กลั้นก็กลั้นในใจเจ้าของนี่แหละ อันหนึ่ง นั่นแหละ กว่าสิมาเข้าใจนะ ว่าสั่งสมสิ่งที่เป็นกุศลจั่งใด ก็เริ่มจากใจเฮาคือเก่านั่นแหละ อดทนต่อคำด่าคำสอน อดทนต่อคณะหมู่พวก ต่างฝ่ายต่างมีความเคยชินมาเหมือนกัน กิเลสหนาตัณหาหยาบมาเหมือนกันนั่นแหละ เลยต้องอดซะก่อน อยู่ไปเรื่อย อยู่ไปเรื่อย เดี๋ยวค่อยเข้าใจไปเรื่อยดอก เดี๋ยวค่อยสละ ค่อยวางไปเรื่อยๆ เอา ก็จะเข้าใจมาถึงการทรงอารมณ์มันเป็นกุศลโดยการรักษาฌาน เพ่งซะก่อน อยู่ในอารมณ์อันเป็นหนึ่งซะก่อน นั่นแหละ จึงหาเครื่องอยู่ในเฉพาะตนเองแล้วนี่ ปกติพวกเฮาน่ะคิดมากฟุ้งซ่านในความอยากได้ดีมีเป็นมาตลอดกาลไหนๆ แล้วล่ะ นับอสงไขยบ่ได้นะ ต่อมาได้ยินธรรมคำสอนแล้วจั่งค่อยเริ่มอดเริ่มกลั้นให้อยู่กับตัวเอง เพิ่นก็สอนเฮาบ่ได้ยากดอก ลมหายใจนี่ อานาปานสติ แปลว่าผู้นึกถึงลมหายใจเข้าออก อันมีความรู้สึกเย็นในโพรงจมูกของเฮาเอง เย็นอยู่ในโพรงจมูก บ่ต้องตามลมเข้าลมออกอีหยังดอก ก็อยู่ในโพรงโลด อานาปานสติ เป็นผู้นึกถึงลมหายใจเข้าออก โดยกาย โดยเวทนา โดยจิต โดยธรรม เนี่ย เพิ่นก็สอนเฮาบ่ได้ยากดอก บัดนี้เฮาก็เลยพยายามควบคุมความคิดเจ้าของเอาไว้ หรือว่าอดทนคิด บ่ให้บังคับความคิด ก็เอิ้นว่าอดทน แต่เก่ามันบ่ทนเด้ความคิดนี่เนาะ มันคิดรอบโลกแล้ว ตั้งแต่ตื่นขึ้น หาอยู่หากิน หาเงินหาทอง ไปตลอดเลย บ่ฮู้จักเครื่องพัก บ่จักเครื่องอยู่ มีแต่อยากได้ อยากดี อยากมี อยากเป็น เบิดยิ่งกว่าไผในโลก ของไผของมันเลยล่ะ บัดนี้เฮาจั่งค่อย โอ้ ฮู้จักแล้ว มีสติ บัดนี้เลยระลึก ระลึกถึงเครื่องอยู่ แต่กี้เฮาอยู่กับเงิน หมายถึงคิดถึงเงิน อยากรวย แต่กี้เฮาอยู่กับลูกหลาน หมายคิดถึงลูกหลาน เอิ้นว่าอยู่ ความรู้สึกอยู่ ความคิดไป ความรู้สึกก็ไปอยู่นำเขา ห่วงเขา พอใจมั่ง บ่พอใจมั่ง สัตว์เลี้ยง สิ่งของต่างๆ บัดนี้เริ่มอดทนความคิด จักว่าล่ะ อดเอา อย่าไปคิดถึงเขา หันเข้ามาคิดถึงลมเจ้าของเอง ให้มันเป็นเครื่องอยู่ ให้มันพักแน่ เฮาคิดถึงอันหนึ่ง คนเฮาบ่ว่าจะรัก จะหวง จะห่วง บุคคลอันเป็นที่รักมากเพียงใดก็ช่างเถอะ สุดท้ายก็ต้องตายจากกันอยู่ดี สัตว์โลกย่อมเป็นไปตามกรรม เฮาห่วง เฮาหวง เฮาวางแผนอนาคตไว้เขามากเพียงใดก็ช่าง บอกย้ำแล้วย้ำอีก ซ้ำแล้วซ้ำอีก ถ้าเขาไม่ทำ เราก็ทำอะไรกับเขาไม่ได้ ฉะนั้นต้องปล่อยไปตามการกระทำของเขา เฮาบ่อาจสามารถแก้พฤติกรรม พฤติจิตของไผได้ แต่เฮาสามารถแก้พฤติกรรมทางใจของเฮาได้ พฤติจิตทางจิตของเฮาได้เด้ นั่นแหละ จึงว่ากลับหันมาเบิ่งเจ้าของเถอะ เฮาเกิดตายมานานแล้ว เพราะว่า อยากได้ดังใจ บังคับผู้นั้นเป็นแบบนี้ ผู้นี้เป็นแบบนี้ บ่รู้สึกโต บ่เห็นตัวเอง จึงให้หันเบิ่งตนเองนี่แหละ เบิ่งลมหายใจเข้าออก แล้วมันสิเห็นดอก ความคิดไปพุ้นไปพี้ อ๋อ มันสิจับได้เองดอก กาย อยู่ในกายโดยส่วนหยาบก็สงบโดยระดับหนึ่งแล้วแหละ คือเฮานั่งสมาธินี่ หรือเฮาเดินจงกรมนี่ เดินไป เดินไป ปวดไหล่ก่อน แล้วก็ขาเริ่มโยน เริ่มโตน เริ่มหนัก นี่ก็เป็นความสงบแล้ว แต่ว่าสงบมันบ่คิดถึงกายเจ้าของ นี่เป็นของหยาบ เป็นของภายนอกอยู่ เข้าใจบ่ล่ะ บ่ทันได้เป็นถึงขั้นว่ากายในกาย แต่ว่าก็เป็นกายภายนอกอยู่ นี่เดินไป เริ่มหนักขา โตนขา เริ่มปวดไหล่ ปวดคอ เริ่มสะบัดนั่นสะบัดนี่ นี่ก็ถือว่าอยู่กับตนเองแล้วเด้อ ในระดับหนึ่ง ก็ถือว่าเป็นความสงบอยู่ ห่วย ถ้าสิแทรกซ้อนปัญญาเข้าไปเลยนี่ ก็ได้คือกันเด้ เออว่ะ กายนี่บ่เป็นของเฮาคือเพิ่นว่า แม่นบ่ล่ะ กายนี่บังคับบ่ได้ มึงอย่าเมื่อยเด้อ มึงอย่าปวดเด้อ มันก็เมื่อย มันก็ปวด มันก็ล้า มันก็หนัก มันก็โตน มันก็ร้อน มันก็หิว มันก็หนาว ยอมรับมันตั๊ว เมื่อยอมรับมันก็แก้ไขกับมันเอา ร้อนก็เฮ็ดให้เย็น หนาวก็หาแนวให้มันอุ่น หิวก็กิน เจ็บปวดป่วยก็ใส่ยา ก็จั่งซั้นแหละ แต่ว่าหลายๆ คนว่าบ่สงบ คาปวดขา สงบแล้ว แต่ว่าพวกเจ้าบ่ใส่ปัญญา พิจารณาตามความเป็นจริงว่าขานี่ เป็นร่างกายนี่ ขานี่ก็เป็นส่วนประกอบของร่างกายอยู่แล้วนี่ มันเป็นของเฮาแท้จริงก็บ่เป็นนะ บังคับบ่ได้ นี่แทรกซ้อนโดยปัญญาเข้าไปเลย แทรกซ้อนโดยการเห็นตามความเป็นจริงนั่นแหละ นั่นแหละ โอ้ มันแม่น เฮ็ดได้กูสิแก้เจ็บปวดได้ เปลี่ยนท่าตั๊ว ก็สิไปยึดอิหยังกับมันปานนั้น แม่นบ่ล่ะ แค่เปลี่ยนท่าแล้วกลับมาอยู่กับลม ถ้าเปลี่ยนท่านี่แหละมันปวด ก็เปลี่ยนท่าใหม่ไปเรื่อย ว่าซั่นเพิ่นสิบอกเครื่องประกอบในการปฏิบัติไว้บ่ เพราะว่าส่วนมากเฮามันยึดกายอยู่แล้วเนาะ เพิ่นเลยบอกท่าให้เปลี่ยน ยืน เดิน นอน นั่ง ยืน เดิน นั่ง นอน สลับไปสลับมา แต่ว่าความคิดอย่าออกจากในกาย สิท่าใดก็อย่าออกจากในกาย เพิ่นเอิ้นกาย เวทนา จิต ธรรม ธรรมก็คือความจริงที่พวกเฮากำลังบ่รู้ธรรมชาติของมันเป็นไปนั่นแหละ บ่รู้ธรรมชาติว่ากายบ่เป็นของเจ้าของ บังคับบ่ได้ มันหิว มันร้อน มันหนาว มันปวด มันเมื่อย มันดิ้นๆ ด้านๆ หม่องหั้นหม่องนี้ ก็ต้องปล่อยมันไป ก็แค่รู้สึกตัวไปตั๊วบาดนี้ นั่นแหละ คนที่นั่งสมาธิปวดขา เพิ่นนั้นว่าบ่สงบ บ่สงบ ความสงบของพวกเจ้า พวกเจ้าไปเทียบเอา ไปเทียบแบบว่าดับไปเลย แบบบ่รู้จักหยังเด้ เข้าใจบ่ล่ะ นี่คือให้ความข้อคิดอีกในระดับหนึ่ง ระดับที่คนส่วนมากมองข้าม ว่าที่จริงแท้แล้วมันใช้ปัญญาได้เลย จักบ่ล่ะ แท้ที่จริงแล้วมันสามารถใคร่ครวญและพิจารณาตามความเป็นจริงได้เลย กับประสบการณ์จริง ชีวิตจริง ความรู้สึกจริงๆ ของเจ้าของ เจ็บปวดนี่ ปวดขานี่ กายนี่บ่เป็นของตน แม่นของเพิ่น แต่บัดนี้บ่ว่าแต่แม่นของเพิ่น น้อมเข้ามาหาเจ้าของเอง กายนี้ไม่ใช่เรา กายนี้ไม่อาจสามารถบังคับได้ ไม่ได้เป็นไปดังจิตใจเราที่อยากให้เป็นนี่ ไหลเข้ามาในตนเอง จนมันยอมรับกับมันได้ครับ นั่นแหละ นี่ก็สงบแล้ว เพราะว่าเฮายังมีความรู้สึกอยู่ในกาย ความสงบของคนทั้งหลาย หมายเอาบ่คิดหยังเลย นิ่งว่างบึบ เรียกว่าล่ะ แบบบึบ แบบนั้น บ่แม่นแบบนั้น สงบแบบนั้นก็สงบแบบหนึ่ง สงบแบบบ่ใช้ปัญญาดอก สงบแบบนั้นก็มีกำลังอย่างหนึ่ง ถ้าเฮา ทุกอย่างอยู่ที่การพลิกจิต พลิกความคิด พลิกความเห็นหนึ่งเด้ ทุกอย่างอยู่ที่การพลิกความเห็น พลิกวิกฤตให้เป็นโอกาส อันนี้คนพลิกโอกาสให้เป็นวิกฤต เรียกว่าล่ะ มันปวดขานี่แหล้ว โอ้ย ยามใดสิเลิก เห็นบ่ พุ้นไปคุมแต่ปวดขาเด้ ยามใดสิเลิก จึงบอกวิธีแก้ให้แต่ละคน สมมุติว่านั่งฟังโดยการรวมหมู่คณะอยู่จั่งซี้ ในสถานีแบบนี้ ก็ค่อยๆ พลิกคิงเอาตั๊ว นั่งแหม พลิกเปลี่ยนท่าใหม่ เอา มันปวดขาซ้าย กูก็พลิกมาขวา มันปวดขาขวา กูก็พลิกมาซ้าย แต่ว่าอย่าพลิกความคิดออกจากกาย อย่าไปคิดถึงอย่างอื่นเลย แต่อย่าบังคับมันว่าให้มันเซา จักว่าล่ะ มันบ่เซาดอก เพราะว่ามันบ่เป็นของเฮานี่แหม มันบ่เป็นไปตามที่ใจเฮาคิดนี่แหม นั่นแหละจั่งว่า ในระดับนี้ก็สามารถใช้ปัญญาได้ คือรู้ ใช้การพิจารณาใคร่ครวญถึงความจริงได้ เลยเอิ้นใช้ปัญญา ปัญญา หลายคนมันก็เป็นศัพท์ มันบ่เข้าใจคำว่าปัญญา เขาเลยต้องบอกว่า พิจารณาความจริงของมันเลย ว่ากายนี่ ร่างกายนี่ ขานี่บ่เป็นของเฮาเด้นี่ ปวดขาเด้ เกี่ยวกินตีนเด้ มึนชาตีนเด้ ค่อยๆ เปลี่ยนออกโดยความรู้สึกตัวในหั่นแหละ มันบ่หนีไปไหนดอก ความคิดนี่บ่หนีออกจากกาย จักบ่นี่ ก็ยังเป็นกาย ยังเป็นเวทนา ยังเป็นจิต จิตรู้เวทนาในกาย นั่นบ่ จิตรู้เวทนาในกายนี่รวบเลยนี่ เห็นบ่ จิตก็รู้เวทนาในกาย เวทนาตัวนี้คือเวทนามันเจ็บมันปวด บ่ต้องบอกว่าพอใจหรือบ่พอใจ แต่ว่ารู้ว่าปวด ก็เปลี่ยนพลิกตามมันตั๊ว นี่ก็เป็นความสงบแล้ว คือว่านั่นแหละ ว่าส่วนมากเฮาติดสัญญา ติดความจำ เฮาก็เลยมองข้ามความจริงที่พวกเฮากำลังประสบอยู่ แล้วก็บ่อาจสามารถพิจารณาใคร่ครวญโดยปัญญาเจ้าของได้ จึงบอกให้แนวทางอีกอันหนึ่งเด้อ นั่นแหละ หลายๆ อย่างที่พวกเฮาอาจสิมองข้ามนะ เราเลยต้องอธิบายแบบนี้ ละเอียดละเอียดให้ ที่ว่านั่งปวดขาเด้ ปวดแอวเด้ พวกเจ้าก็พลิกคิงเอาเด้อ คือให้มันรู้ในความรู้สึกคือเก่านี่ กายนี่ ความคิดของเฮายังคุมกายไว้อยู่นี่ คุมตรงเจ็บก็ซ่าง รู้ตรงเจ็บ รู้ตรงปวด รู้ตรงมึนชาตามแข้งขาตีน รู้ตรงมึนชาตามข้อตามไหล่ รู้นะ รู้สึกโตนี่แหละ ไง รู้เวทนาแล้ว เวทนาก็อยู่มาจากกายนี่แหละ แน่ ความคิดก็ยังคุมกาย บ่ซั่นสิว่ากายเวทนาจิต จิตเวทนากาย ส่วนธรรมทั้งหลายเป็นอนิจจัง เป็นอนัตตา มันเปลี่ยนแปลงของมันไปอยู่แล้ว นั่นล่ะ ถ้าเฮายึดเฮาก็ทุกข์เท่านั้นแหละ แล้วก็กายนี่บ่เป็นของเฮานี่ก็ใส่ใจตัวนี้ในตนเองนำ พลิกไปพลิกมาอยู่หั่นแหละ ถ้าเฮาอยู่สถานที่ที่เป็นส่วนตัวแล้ว เปลี่ยน บาดนี้เปลี่ยนกิริยา ยืนมั่ง เดินมั่ง นั่งมั่ง นอนมั่ง เฮ็ดไปต่างๆ นานามั่ง แล้วเฮาสิเข้าใจดอกกานี่ คำว่าสมาธิแปลว่าจิตตั้งมั่น ตั้งแบบใด ตั้งก็คือตั้งบ่หวั่นไหวนั่นแหละ เฮาสิเข้าใจเองดอกบัดนี้ว่า ถ้ามันตั้งมั่นได้ดีแล้ว มันก็บ่หวั่นไหวกับต่างๆ ปวดรู้ เปลี่ยนท่า เหน็บกิน รู้ เปลี่ยนท่า บ่ได้ไปหวั่นไหว คือบังคับ ว่าแบบบังคับบ่ให้ปวด บังคับให้สงบ แบบบ่รับรู้หยังปุ๊บนะ พวกนั้น ที่พระเพิ่นว่าสมาธิหัวต่อ มันกะบ่ผิดบ่ถูกของเพิ่นนั่นแหละ แต่ว่าผิดก็ว่าได้ แต่ว่าถูกก็ว่าได้ มันขึ้นอยู่กับการพลิกแพลงแปลงมาใส่เอาเว้ย เห็นบ่ล่ะ พวกเขาบ่ไหวเอง เป็นธรรมดา เพราะว่าเฮากะติดสัญญาคือว่าเนาะ สงบนี่คืออยาก พึบ ดับพึบ หรือบางคนแบบพึบ ไปเห็นนั่นฮู้นี่เอามาเว้ากันนะ บางคนแบบพึบ โล่งว่าง รู้อยู่แต่ความว่าง นี่คือสัญญาที่คนอยากเป็น นั่นแหละ แต่ว่าเฮาบ่สงบก็รู้สึกในกาย ไม่สงบก็รู้สึกในกาย รู้สึก คำว่ารู้สึกกับในกาย เวทนากับกายอยู่นำกันตอนนี้ เห็นบ่นี่ ผู้ใดคุมจิต รู้ ผู้รู้คุม มันรู้ของมันอยู่แล้วนะ แต่ว่าเฮาบ่บังคับ บ่บังคับให้แบบ เป็นไปดังที่ตัวเองอยากให้เป็นตามสัญญา เด้อ รูปหมายถึงร่างกาย เวทนา สัญญา สังขาร เบิ่ง ถ้าเฮาอยู่ในกาย รูป ในหลักสติปัฏฐานสี่เหมือนเดิมเด้นี่ กาย เวทนา จิต ธรรม รูป เวทนา สัญญา สังขาร จิต ส่วนคำว่าธรรมให้แยกออกบัดนี้ รู้จักบ่ล่ะ ธ รมมันก็เป็นสิ่งทั้งหลายทั้งปวงโดยนอกโดยใน แต่ว่าถ้าเฮารู้เท่าทันโดยนอกโดยใน เฮาบ่ติดเอา เฮาบ่ถือเอาจักอย่าง เฮาบ่บังคับ มันก็อยู่เหนือ อยู่ตรงกลางระหว่าง อธิบายยากตัวนี้ รูปก็คือกาย ลมหายใจเฮาเอง อันหนึ่ง บ่แม่น ก็แม่นอยู่ แต่รูปฌาน แต่สิเว้าเรื่องรูปก็ดี คำว่าหลักสติปัฏฐานสี่เนาะ กาย เวทนา จิต กาย เวทนา จิต ถ้าจิตนี่คือผู้รู้ ผู้รู้กับจิต คือรู้สึกอยู่ในกายอยู่แล้ว เข้าใจบ่นี่ มันบ่หนีจากหลักสติปัฏฐานสี่ดอก เวทนา มันก็รู้ของมันอยู่แล้ว หมายถึงความรู้สึกเจ็บปวดร้อนหนาวไหม ตอนปฏิบัตินี่คือกระตามกาย เวทนา จิตก็ผู้รู้คุมไว้อยู่แล้ว บัดนี้ มันมาคาตัวสัญญา อยากว่าล่ะ มันมาคาตัวสัญญาว่าอยากสงบ แบบดับปึ๊บ ดับปึ๊บ แบบนอนหลับ แบบนี้ บัดนี้ถ้าเฮาเข้าใจกายแล้ว ตัดกายออก เข้าใจบ่นี่ เข้าใจกายแล้ว เข้าใจว่าไม่เป็นของเรา บังคับไม่ได้ ไม่เป็นดังใจที่อยากให้เป็น รู้ว่าปวด รู้ว่าเหน็บ ชา กินตีน เยี่ยวกินตีน รู้ว่าปวดคอ รู้ว่าปวดไหล่ นี่เฮา คำว่าตัดนี่ บ่แม่นว่าบ่รู้ บ่แม่นขาดออกเลยโดยบ่ฮู้จักกายเด้ รู้ว่ามันบังคับบ่ได้ เปลี่ยนท่า เรียกว่าล่ะ มันสิเหลือแต่แค่เวทนา สัญญา สังขาร บัดนี้ เวทนาหมายถึงความรู้สึก เฮาเปลี่ยนท่ามัน แม่นเวทนาเฮาก็ยังบ่ยึดอีก ในเจ็บในปวด อยากว่านี่ สังขาร ความคิดอยากให้ปรุงแต่งแบบนี้ เฮาก็บ่เอาอีก เฮาฮู้จักวิธีมันแล้ว เวทนา สัญญา สังขาร ก็เข้าใจแล้ว คิดอยู่ แต่ว่าบ่ให้เป็นไปดังคิด เข้าใจบ่นี่ คิดว่าเปลี่ยนท่าซื่อๆ นะ วิญญาณแปลว่าการรับรู้แห่งความรู้สึกพอใจและไม่พอใจเกิดขึ้นไม่ได้ นี่เอิ้นว่าเพิ่นเลยเอาเวทนา สัญญา สังขาร เป็นหยังคือเอาสัญญาไว้กลาง สัญญานี่เป็นอีหยังที่มันเริ่มต้นจากสัญญา เข้าใจบ่ล่ะ ที่หลวงตาอีพ่อใหญ่บัวเพิ่นว่า สัญญามันละเอียดกว่าสังขารเด้ เพราะว่าทุกอย่างมันออกจากสัญญา แต่คำนี้เพิ่นบ่เว้า เพิ่นเว้าให้เฮาแค่ว่า สัญญาละเอียดกว่าสังขารเด้อ เท่านี้ เพิ่นเว้าแค่นี้ บัดนี้เฮาก็มาใคร่ครวญพิจารณาเอา ในสัญญา ในเวทนา ในสัญญา ในสังขาร สัญญานี่คือความจำต่างๆ ถ้าความคิดบ่นึกปรุงแต่ง สังขารบ่ปรุงแต่ง เวทนาความรู้สึกพอใจบ่พอใจเกิดขึ้นบ่ได้ เมื่อเกิดขึ้นบ่ได้แล้ว วิญญาณก็ดับทันตัว บ่ไปรับรู้แห่งความรู้สึกในความพอใจบ่พอใจ บ่แม่นวิญญาณกายเด้ เป็นวิญญาณใจ เข้าใจบ่นี่ ความรู้สึกที่พอใจและไม่พอใจ หรืออาสวะ อารมณ์ที่ยังข้องอยู่ มันบ่ข้อง พอใจและบ่พอใจ มันบ่มี มันบ่ข้อง เลยอีกอย่างหนึ่งว่า สัญญาเวทยิตนิโรธ สัญญามันรู้จักหญิง รู้จักชายอยู่แม่นบ่ มันรู้จักต้นไม้อยู่ ภูเขา มันรู้จักดินฮ้อนอยู่ แต่ความคิดนึกปรุงแต่ง ปรุงบ่แม่นปรุงให้ได้ดังใจเด้ ปรุงแค่เปลี่ยน เรียกว่าล่ะ เปลี่ยนปรับใช้นะ เปลี่ยนอย่างเช่น ฮ้อนเด้ ก็ไปเฮ็ดมันเย็นตั๊ว ก็สิไปบังคับให้มันเย็นเอาซะเลย โดยที่เจ้าของบ่ไปพัฒนามันบ่ แม่นบ่ล่ะ หนาวเด้ ก็สิกุมให้มันอุ่นทันที ก็ไปหาเสื้อผ้ามาใส่มันอุ่นเอาตั๊วนะ แต่ว่าบ่ยึด จะปรับใช้ นี่คืออย่างหนึ่ง นั่นแหละ รูปตัดออก เข้าใจแล้วว่ารูปร่างกายบ่เป็นของเฮา เข้าใจบ่นี่ ตัดกาย ตัดกาย ตัดแบบเข้าใจมึงแล้ว ว่ามึงบ่เป็นของกู บังคับบ่ได้ มันเลยบ่ได้กังวลเรื่องของร่างกายปวดแข้งปวดขา เอาปวดก็พลิกแหม แม่นบ่ซั่น มันก็เซาปวดตั๊ว ก็สิเก็บมาเป็นอารมณ์เป็นหยัง เก็บมาคือสังขารคือคิดแม่นบ่ อารมณ์คือวิญญาณแม่นบ่ ความรู้สึกพอใจหรือบ่พอใจแม่นบ่ นี่ นั่นแหละ จังหวะ บัดนี้เฮาเข้าใจกายแล้วว่า บังคับไม่ได้ ไม่เที่ยงแม่นบ่ รู้จักแล้ว เหลือแต่เวทนา สัญญา สังขาร ส่วนคำว่าวิญญาณมาตบท้ายเด้ เพราะว่าตัวนี้สิเป็นตัวรับรู้อารมณ์แห่งความรู้สึก สิเป็นตัวภพเด้บาดนี่ แม่นบ่ล่ะ บาดนี้เฮาเข้าใจแล้วนี่ เลยสัญญาเลยอยู่กลาง เวทนา สัญญา สังขาร สัญญานี่ มันก็รู้โพดดอกว่าหญิงว่าชายว่าร้อนว่าหนาว มันก็รู้โพดดอก แต่ว่าเฮาไม่คิดปรุงแต่งต่อ เวทนาเกิดได้บ่ เกิดบ่ได้ วิญญาณเกิดได้บ่ เกิดบ่ได้ ภพมันก็ดับตั๊ว วิญญาณหมายถึงความรู้สึกที่พอใจหรือไม่พอใจ อารมณ์เกิดบ่ได้ ภพดับเด้ เฮ็ดอยู่แค่นี้แหละ อย่าไปอิหยังมากมาย รู้อยู่แค่นี้ ใคร่ครวญอยู่แค่นี้ ซ้ำๆ ซากๆ 100 ครั้ง 1,000 ครั้ง 100,000 ครั้ง 1,000,000 ครั้ง ซ้ำๆ ซากๆ มันสิ ในตัวมันเอง มันสิฮู้จักในตัวของไผของมันเองดอก เนี่ย นี่เราถึงบอกว่า ถ้าสิเว้าตามนั้นว่าพระอรหันต์เพิ่นบ่ได้ไปอิหยังมากมายเด้ เพิ่นรู้ขันธ์ห้าหนึ่งเด้ เพิ่นละ เพิ่นวาง เพิ่นตัดขันธ์ห้าหนึ่งเด้ เห็นบ่ล่ะ ขันธ์ห้าเนี่ย ถ้าเว้าจั่งซี้บ่เข้าใจอีก รูป เวทนา สัญญา สังขาร วิญญาณ แหละว่าขันธ์ห้า รู้เท่าทันขันธ์ห้าว่าไม่ใช่เรา บังคับไม่ได้ บ่เป็นไปดังที่ตัวเองอยากให้เป็น รู้ก็มีแต่ปรับใส่มันซื่อๆ เด้ ใช่บ่ล่ะ รู้แล้วก็ปรับใส่แบบบ่ยึดนะ ยึดคือบังคับ ใช่บ่ล่ะ เนี่ย แต่ว่าตัดสักกายทิฏฐิตัวเดียวมันฮอดอรหันต์ตั๊ว เห็นบ่ล่ะ ตำราก็ว่ามาว่าสักกายทิฏฐิมันถึงอนาคามีเด้ ถ้ามันฮอดปานนั้นแล้วมันบ่มีไผอยู่ดอกเนาะ มันต้องมีตัวใดตัวหนึ่งถิ่มอยู่แล้วนะ คำว่าสักกายทิฏฐินี่มันเป็นอนาคามีเลยเด้ คิดเบิ่งดีๆ เด้อ รูป เวทนา สัญญา สังขาร วิญญาณ ไล่เบิ่งดีๆ โลด สักกายทิฏฐิ นั่นแหล้ว อันนี้ก็เว้าเรื่องสักกายทิฏฐิคักๆ นี่แหละนี่ เว้าเรื่องอนาคามีถึงอรหันต์พุ้นตั๊ว สงบก็รู้ไม่ยึด ไม่สงบก็รู้ไม่ยึด อารมณ์ย่อมก่อเกิดขึ้นไม่ได้ เนี่ย นั่นแหละ นี่เฮาเว้าเรื่องตั้งแต่เรื่องหยาบๆ ไปซะก่อนอยู่แล้ว หมายถึงกาย แล้วจั่งว่าให้แต่ละคนมันบ่ได้อิหยังมากดอกนะ พระโมคคัลลากับพระสารีบุตร ตอนนั้นสิเป็นในพรรษาแรกเนาะ มีพระอรหันต์อยู่ 61 องค์ รวมกับพระพุทธเจ้าผู้หนึ่ง แม่นบ่ 61 บ่ นั่นคือในตำรา ที่จริงมี 62 เพราะว่าพระนารกะนี่บ่นับใส่ เขาเจ้าบ่บันทึก เขาเจ้าบ่บันทึกพระนารกะใส่ พระนารกะพอตรัสรู้ว่าพุทธเจ้าตรัสรู้แล้ว มาฟังธรรมบ่กี่ข้อความบรรลุอรหันต์ในมื้อนั้น แล้วเพิ่นก็หนีออกไปอยู่แต่เพิ่น แหม เพิ่นบ่ไปสั่งสอนแสดงธรรมกับไผเด้ เพราะเป็นอุปนิสัยวาสนาของเพิ่น สิ่งที่เพิ่นสร้างมาแนวนั้น เพิ่นบรรลุอรหันต์แล้วเพิ่นก็ไปอยู่แต่เพิ่น เข้าใจบ่ล่ะ เพิ่นเลยบ่ได้มีความโดดเด่นขึ้นมา นั่นแหละ ก็เลยมานับเอาเฉพาะที่บันทึกไว้เนาะ ตั้งแต่พระอัญญาโกณฑัญญะ วัปปะ ภัททิยะ มหานามะ พระอสสิ แล้วก็พระยาสะ แล้วก็บริวารหรือมิตรสหายของพระยาสะอีก แม่นว่าซั่น ก็เลยเริ่มว่าเป็น 60 นะ 61 กับพระพุทธเจ้า หลังจากนั้นก็เริ่มปล่อยไปเผยแผ่เด้อครับ อยู่ในอันสัญชัยมุนี ในพวกฤาษีเขาเจ้าก็บำเพ็ญฌานของเขาเจ้าเก่งอยู่แล้วล่ะ คนที่มันมีอยู่แล้วมันก็เลยบ่ได้ยาก คือพระโมคคัลลา พระสารีบุตร อุปติสสะกับโกริตะ มีบริวาร ลูกศิษย์ลูกหาของเพิ่นเอง ฝ่ายละ 250 เด้ เห็นบ่ล่ะ มื้อหนึ่งเพิ่นเข้าไปบิณฑบาต พระอสสิไปบิณฑบาต ไปเห็นกิริยามารยาท โอ้ย สวยงาม เพิ่นก็แสวงหาโมกขธรรมของเพิ่นอยู่แล้วจั่งซี้ ไปเห็น ไปถามหม่องใดหม่องใดก็ยังว่านั่นแหละ ของผู้หนึ่งก็เป็นผู้มีปัญญาอยู่ ตอบบ่ได้ แต่ว่ามาเห็นพระอสสิเนี่ย แต่งตัวก็แปลกหมู่ หัวก็โกนอีก ก็แต่กี้คนโกนหัวเขาเอิ้นกาลกิณีเด้ ขอทานเป็นอาชีพต่ำซาม เห็นบ่ล่ะ แต่ว่าทั้งโกนหัวทั้งทวนกระแสแบบฉีกออกเลยไหม ฉีกมิติออกเลย นั่นแหละ แล้วเพิ่นจั่งไปถามธรรม เพิ่นก็แค่ว่าธรรมทั้งหลายย่อมเกิดกับเหตุ เมื่อเหตุดับแล้ว สิ่งทั้งหลายทั้งปวงเหล่านั้นก็ย่อมดับตาม ครูว่า พระผู้มีพระภาคเจ้าตรัสกับเราเพียงแค่นี้เนี่ย เพิ่นรับเอาแค่นี้ เดี๋ยวเพิ่นหยุดไว้ เห็นบ่ เพราะว่าเพิ่นคาหยัง เพิ่นคาสัญญากันไว้กับพระโมคคัลลาว่าผู้ใดฮู้ธรรมเห็นธรรมก่อนให้ไปบอกกัน เพิ่นก็ว่า ท่านอาจารย์พระคุณเจ้า ตะกี้บ่ทันได้ว่าจั่งซี้ดอก มีแต่ว่าอาวุโส ให้เกียรติกันอยู่ เข้าใจบ่ล่ะ หยุดก่อนเพียงเท่านี้ ผู้ข้าบ่อาจสามารถสิรับต่อไปได้มากยิ่งกว่านี้ พอแต่ฟังตัวนี้บรรลุเป็นพระโสดาบันแล้ว บรรลุในขณะที่ฟังนั่นแหละ จักว่าล่ะ ความคิดสัญญาตัวนี้ปึ๊บไปหาหมู่เลย หาโกริตะ หาพระโกริตะ เลยบอกว่าพระคุณเจ้าให้หยุดไว้ก่อน แล้วจั่งถามว่าพุทธเจ้าอยู่ไส อยู่เวฬุวันเด้อ แบบนั้นแบบนี้ก็ว่าไป นั่นแหละ ในมื้อนั้นก็ฟ้าวไปบอกโกริตะ พระโมคคัลลาและโกริตะก็ดี มันเปลี่ยนสีผิวได้ มันเรียกว่าธรรมดาเด้ จักว่าล่ะ อันการได้ดวงตาเห็นธรรม แล้วก็โสดาปัตติผลพร้อมนี่ มันเปลี่ยนฮอดสีผิวเด้ จากคนที่อาจจะเศร้าหมอง แต่ว่าเบิ่งแล้วมีแสงสว่างในตนเอง เบิ่งแล้วผิวพรรณก็ผ่องใส หน้าตาสดชื่นเบิกบาน ก็ไปบอกกัน แล้วก็ไปชวนอยู่ดอก ชวนอันพ่อใหญ่สัญชัยนั่น บ่ได้คือในซีรีส์ในหนังเด้ จักว่าล่ะ ในหนังที่เขาเจ้าเฮ็ดมา ผู้เป็นอาจารย์สัญชัยอาจารย์นั่นก็มานำเด้ แม่นบ่ แต่ความจริงมันบ่ได้มานำเด้ ตอนไปลากันในโลกนี้ คนโง่กับคนฉลาดใดมีมากกว่ากัน แม่นบ่ ภาษาเรียกว่า คนฉลาดมีน้อย คนโง่มีมาก ถ้าพวกเธอฉลาดก็ต้องไปหาสมณะโคดมนะ ส่วนคนโง่มาหาเฮา เฮาต้องการลาภสักการะ เข้าใจบ่ล่ะ นั่นแหละ เมื่อพระพุทธเจ้ากำลังแสดงธรรมอยู่กับอันหมู่พระ 60 องค์นี่แหละ เพิ่นเหลียวเห็นแต่ไกล เหลียวมา เพิ่นก็เลยบอก ดูก่อนภิกษุทั้งหลาย พวกเธอจงดูนั่น ผู้นั้นคือโกริตะ ผู้นั้นคือหยังล่ะ ลืมอีกแล้ว อุปติสสะ นั่นคืออุปติสสะ นั่นคือโกริตะ นั่นน่ะคือสาวกคู่บารมีแห่งเราตถาคต จักเป็น พวกเธอทั้งหลาย จงดูเอาไว้ จงเล็งเอาไว้นะ พอแต่เขามานั่งกราบไหว้ เพิ่นเซาแสดง เพิ่นหยุดแสดงธรรมไว้ก่อน ใช่ปะ พอตรงนี้เคารพกราบไหว้ บอกชื่อเสียงเรียงนามหยังกันเรียบร้อยแล้ว เพิ่นแสดงธรรมต่อ บริวารของพระโกริตะ บริวารของพระอุปติสสะ ฟังธรรมจบ บรรลุอรหันต์เบิด เข้าใจบ่นี่ ใน 500 องค์นั่น ของฝ่ายละ 250 เขาเจ้าคือบรรลุเร็วแท้เนาะ แต่ว่าพระสารีบุตรนี่ เมื่อได้ฟังแล้วก็บ่ทันบรรลุหยัง เพราะต้องการความละเอียดละออ พระโมคคัลลาก็บ่ทันบรรลุคือกันเด้ แต่โสดาบันซะก่อนทั้งสององค์แหละ พระโมคคัลลาบรรลุพระโสดาบันก็เพราะว่าพระสารีบุตรเป็นผู้แสดง ฟังจากปากของพระสารีบุตร จักบ่ล่ะ อุปติสสะ เพิ่นนำธรรมกล่าวคำธรรมอันเดียวกันนี่แหละ ไปสืบทอดต่อผู้หนึ่งบรรลุเหมือนกัน แต่ว่ามาฟังธรรมต่อหน้าพระพุทธเจ้าจริงๆ แล้วนั่นน่ะ ลูกศิษย์ของอุปติสสะ ลูกศิษย์ของโกริตะ บรรลุอรหันต์เลย แต่ว่าสององค์นี่ หัวหน้าหมู่นี่บ่บรรลุเว้ย จั่งซั่นแหละ มันมีความสำคัญอยู่เด้ หลังจากปฏิบัติไป ถ้าสิเว้าสรุปรวมไว้ก่อนก็คือ พระโมคคัลลานี่ 1 อาทิตย์ เข้าถึงวันที่ 8 จึงบรรลุอรหันต์ เข้าใจบ่ เขาเลยเอิ้นว่า 1 อาทิตย์ซะ ส่วนพระสารีบุตรนี่ 15 มื้อ เอิ้นว่า 2 อาทิตย์ ถึงวันที่ 15 เป็นคำลบ จึงบรรลุสาวกบารมีญาณนะ เป็นหยังคือบรรลุช้ากับเร็ว คนพวกนี้ต้องอาศัยความละเอียดละออ ในการจะต้องอธิบายขยายความแห่งถ้อยคำแห่งธรรม หน้าที่เพิ่นต้องแสดงธรรมโดยอเนกปริยายแยบคาย เข้าใจบ่ล่ะ แต่สิเว้า หรือพระโมคคัลลาบรรลุ 7 มื้อนั่น ก็ต้องเป็นผู้อธิบายเกี่ยวกับ ฤทธิ์แล้วปรับลงมาใส่ในการละกิเลส เข้าใจบ่ บ่แม่นสิเอาแต่ฤทธิ์อย่างเดียว เลยต้องใช้ความอธิบายโดยแยบคายมานำ แต่ว่าเพิ่นก็บรรลุก่อน พระสารีบุตรบรรลุโสดาบันก่อนแม่นบ่ แต่ว่าพระโมคคัลลาน์บรรลุอรหันต์ก่อนเด้ เนาะ จั่งซั้น ถ้าเฮาสิมาเทียบแล้ว เปรียบเทียบพระอรหันต์ที่เป็นลูกศิษย์ของพระโมคคัลลาน์ พระสารีบุตรน่ะ เป็นอรหันต์แบบทั่วไป แบบสามัญซะเนาะ เขาเจ้าบ่มีความสำคัญน่ะนะ หมายถึงว่าบ่มีความสำคัญในการไปสั่งสอนแสดงธรรม เขาเจ้าบรรลุแล้ว เขาเจ้าก็อยู่ไผอยู่ลาวเลย บ่ได้มีบทบาท มีแต่พวกมาทีหลังได้มีบทบาท บ่มีบทบาทต่างๆ นี่แหละ เหตุผลเป็นหยัง เหตุผลเป็นหยังพระสารีบุตรคือบรรลุช้า เพิ่นต้องทำความเข้าใจในแต่ละระดับแต่ละขั้นตอน เห็นบ่ล่ะ เวลาเพิ่นอธิบายสัมมาทิฏฐิจั่งซี้ โอ้ย บ่ต้องห่วงเลย สัมมาทิฏฐิ ละเอียดยิบ นั่นแหละ ที่เฉพาะบันทึกของเพิ่นไว้ก็ต่างหากเด้ บ่ธรรมดาเด้ ผู้ใดได้ฮู้ได้อ่านได้ศึกษานะ โอ้ย ละเอียดขนาด ไล่ไปตั้งแต่อยู่ในดินพุ้น จนขึ้นฮอดปลายฟ้า อยากว่าล่ะ เปรียบเทียบจั่งซั้น นั่นแหละ จึงบอกว่า เฮาสิไปกำหนดกฎเกณฑ์การบรรลุหรือการหยังบ่ได้ดอก เฮากะอย่างว่านั่นแหละ เหมือนกับคนที่ว่า พวกนั้นบรรลุอรหันต์ก่อนบวชซ้ำเด้ แม่นบ่ล่ะ หมายถึงลูกศิษย์ของพระโมคคัลลาน์ พระสารีบุตรนั่น เพราะถ้าบรรลุแล้วจั่งบวชเด้นั่น บวชมื้อนั้นแหละ บรรลุก่อนเบิดเลย ว่าพระอรหันต์แบบสามัญ เปรียบเทียบให้ฟังว่าเขาเจ้าบ่มีบทบาท บทบาทในการปกครอง บทบาทในการแสดง บทบาทในการสั่งสอน บทบาทในความแนะนำ ในความแยบคาย ความละเอียดละออ เพิ่นเอาแต่โตเพิ่นรอดแล้วก็จบนะ สององค์นี้เพิ่นก็มีบทบาทเด้บัดนี้ คือพระโมคคัลลาก็เป็นผู้เลิศ เป็นทางฤทธิ์เดชนั่นบ่ล่ะ ฤทธิ์เดชก็แม่นเอาไปทำลายไผดอก ไปเบิ่งสวรรค์ชั้นนั้นชั้นนั้น แล้วก็ถามหมู่เทวดาชั้นนั้น พรหมโลกชั้นนั้น ว่าเจ้าเฮ็ดบุญอิหยังมา ดูก่อนน้องหญิง เธอมีแสงประกาย กายเธอผิวพรรณผ่องใสและสวยงาม ประดับประดา วิมานของเธอกับเป็นดุจดังว่ารัตนะเจ็ด ประกอบไปด้วยแก้วเจ็ดประการ มีความ เธอทำบุญอิหยังมา นี่คือความละเอียด เข้าใจบ่ล่ะ นี่คือความละเอียดของการที่สิอธิบาย ว่า โอ้ พระคุณเจ้า สมัยข้าพเจ้ายังมีชีวิตอยู่นั้น ได้ทำทานแบบนี้ ได้เฮ็ดบุญแบบนี้ แบบนี้ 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 ละเอียดมาก จักว่าล่ะ ก็สมมติว่าองค์อื่นๆ ที่เขาเจ้าบ่มีความละเอียด ว่าเหตุผลต่างๆ คือมีวิมานหลังใหญ่กว้าง บริวารหลาย เฮ็ดบุญมาแบบนี้แบบนี้ เพิ่นก็ต้องใส่ความละเอียดมาอธิบายนะ แต่พวกเฮาแบบ อุ้ย มีแต่หลังงามๆ เป็นแก้วประกายผึกโลด เฮาก็เลยบ่ฮู้จักที่มานะ เฮาบ่ฮู้จักที่มาเด้ เห็น อุ้ย งาม เป็นแก้วประกายผึก เห็นว่าซั่น สวรรค์ชั้นนั้นชั้นนั้นเป็นแบบนั้นแบบนั้น วิมานเขาจะเป็นแบบนั้น คือจั่งว่าอัน หยังล่ะ ไอ้เทวดาเท้าทอง มันก็ยังมีอันนางฟ้าเป็นบริวารถึง 700 เด้ ถือว่า โอ้ เทวดานี่ วิมานเพิ่นเป็นทองเด้ มีนางฟ้าตั้งว่า 700 เฮาสิตอบได้ส่ำนี้ แต่ว่าเฮาบ่ฮู้จักที่มาแหม เห็นบ่ล่ะ นั่นแหละ เพิ่นช้าเพราะว่าจั่งซี้ ช้าเพราะว่าเพิ่นต้องการความละเอียด เพิ่นก็เลยใคร่ครวญพิจารณาจั่งซั้น ส่วนพระสารีบุตรนี่ จะต้องใช้การอธิบายที่แยบคายกว่านั้นอีก คืออย่างว่าเขาเจ้าทำหน้าที่คนละทาง แต่ว่าก็ลงที่เดียวกัน อย่าว่าคนละทางอยู่ พระสารีบุตรนี่ สำหรับพวกใดที่มีปัญญาหลายๆ ในพราหมณ์ทั้งหลาย ในอิหยังก็ว่าไป พระสารีบุตรสิแก้ไป แก้ได้จั่งซี้นะ แต่ความสงสัยในเรื่องลึกลับ พระสารีบุตรแก้ได้นะ นั่นแหละ เขาเจ้าก็เป็นแบบนั้น ก็เลยว่าเพิ่นเป็นหยังคือบรรลุช้า พ เอาความละเอียด บรรลุช้าก็หมู่ว่าพระพุทธเจ้าพู้นแหล้วเนาะ ต้อง 6 ปี แม้พระพุทธเจ้ากับพุทธเจ้าเหมือน ก็เหมือนกัน พระพุทธเจ้าเฮานานกว่าหมู่เด้ 6 ปีเอาโลดเนาะ องค์อื่นๆ 7 มื้อ 14 มื้อ 10 มื้อ เดือนหนึ่ง 3 เดือน 6 เดือน สูงสุด 10 เดือน แต่ของเฮาเด้ หนักสุด 6 ปี จักว่าล่ะ หนักสุดเด้ของเฮา แต่จั่งว่าการบรรลุธรรมมันก็บอกบ่ได้ดอก ว่าไผบรรลุ บวชเพียงมื้อเดียวบรรลุได้บ่ ได้ ในตำรามันก็มีอยู่ แม่นบ่ซั่น พวกเฮาจะเอาแต่ตำรามาถูมาไถกันหลายเนาะ จะเอาแต่ตำรามาอวดกันหลาย ละเอียดหยาบคาย พวกเฮาอีกแนวเห็นได้ ก็สิเว้าเรื่องได้ ก็ได้อย่างหนึ่ง ปรมังตะโปตีติกาอยู่เด้ล่ะ แต่ว่าพวกเฮามันพลิกความเห็นบ่เป็นซื่อๆ พลิกความเห็นมาใส่การพิจารณาตามความเป็นจริง พลิกตอนมันปวดขานี่ เห็นไหม อนิจจังกับอนัตตาก็ติดกันปั๊บ เปลี่ยนมาซ้ายเป็นขวา เปลี่ยนมาขวาเป็นซ้าย เป็นอนิจจังอนัตตา ก็พวกเจ้าสิไปแบกทุกข์มันอยู่เฮ็ดหยังเนาะ ไปแบกทุกข์ตัวนั้นน่ะ ทุกข์ตัวเพราะว่าพวกเจ้าอยากได้ดังใจ ทุกข์เพราะว่าพวกเจ้าอยากเป็นแบบนั้นแบบนี้ แม่นบ่ล่ะบาดนี้ นั่นแหละ แค่นี้ เปลี่ยนความเห็น พับพับพับไปเรื่อยโลด เดินจงกรมก็เหมือนกัน ถ้ามันหนักขาต้นขาแล้วกูก็ไปนั่ง ถ้ามันนั่งนั่นนี่แล้วกูไปนอน หลับไปแล้วก็แล้วตัวบาดนี้นะ ขึ้นมาใหม่ก็จับ อะไรก็ได้ ขอให้อยู่ในความรู้สึกแห่งกาย กายเวทนาจิต จิตเวทนากาย อย่าหนีออกจากกาย แล้วเฮาสิเห็นธรรมเอง คือความจริงทั้งหลาย เห็นธรรมเองก็คือเห็นอริยสัจนี่แหละ บ่ว่าธรรมนอก บ่ว่าธรรมใน อริยสัจนอก อริยสัจในนี่แหละ รู้จักบ่ล่ะ ทุกข์สมุทัยนิโรธมรรคในตนเองนี่แหละ ก็ไหลเข้าไปสู่อริยสัจใน คือปฏิจจสมุปบาทนั่นแหละ รู้จักบ่ล่ะ ฮู้จักเหตุและปัจจัยทั้งหลายที่มันหนุนเนื่องซึ่งกันและกันให้เกิดทุกข์ แล้วก็ฮู้จักเหตุแห่งการดับทุกข์ แล้วทุกข์ก็ดับได้หั่นตั๊ว นะ นั่นแหละ เพิ่นก็บอกไว้อยู่แหม เฮาฮู้ปฏิจจสมุปบาท โอ้ นี่ อวิชชาเป็นปัจจัยมาเกิดสังขาร สังขารเป็นปัจจัยเกิดวิญญาณ แบบนี้ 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 ใส่ความคิดไล่ไป อนุโลมจากหน้าไปหาหลัง ปฏิโลมจากหลังมาหาหน้า หรือมัชฌิมะจากกลางไปหาต้น จากต้นไปหากลาง รวมแล้วเป็นก้อนเดียวกันคู่หลู่เลยเด้ บ่ได้แยกเลย อันนี้รวมแล้วคือใจดวงเดียวโลดบัด นั่นแหละ หยุดคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น อารมณ์มันก็เกิดบ่ได้ มันก็ดับเลยเด้ วิญญาณบ่เกิดหรอก บ่ไปรับรู้เอาความรู้สึก หมายถึงบ่ไปยึดมั่นถือมั่น ในความว่ากูสิเอาแต่ความพอใจตัวเดียว เข้าใจบ่ล่ะ วิญญาณดับ ภพก็ดับหั่นตั๊ว หมายถึงความรู้สึกบ่เกิด แน่ อวิชชายาตเววะ อเสสะวิราคะนิโรโธ สังขาระนิโรธา วิญญาณนิโรโธ วิญญาณนิโรธา นามารูปานิโรโธ นามารูปานิโรธา แม่นบ่ล่ะ บ่หาแต่ไล่ไปพุ้นก็ได้เด้บัด หยุดคิดนึกปรุงแต่ง ดีหรือเลวให้รู้เท่าทัน ไม่ทำตามไม่เชื่อ อยู่ในปัจจุบัน ดีหรือเลวอยู่ได้ ถ้าบ่มีความเห็น ถ้าบ่สรุปความเห็น ความรู้สึกวิญญาณเกิดบ่ได้ ภพดับ นี่แหม ก็เลยว่าให้ทุกคนอยู่ในแค่สติปัฏฐานสี่นั่นแหละ กายเวทนาจิต จิตเวทนากาย ธรรมคือสิ่งทั้งหลายทั้งปวง เฮาสิรู้ดอก เป็นอนิจจัง เป็นอนัตตา ทั้งนั้นแหละ ถ้าเฮาบ่ยึดแล้วมันสิเอาหยังมาทุกข์เด้อเนี่ย ก็มันก็แค่เห็นความเกิด เห็นความดับ แม่นบ่ล่ะ ปวดขาอยู่นี่พลิกคิง มันก็เซาปวดทั้งตัวขาซ้าย ถ้าพลิกไปขวา มันก็เซาปวดขาขวา ขาซ้ายทั้งตัวเนาะ ก็พลิกไปพลิกมา แน่ พวกเจ้าสิไปยึดอิหยังกะด้อแท้ แม่นบ่ล่ะ เดินก็เดินไป เดินในปัจจุบันนี่ มันถึงสิฮู้จักดอกนา ส่วนมากคือเดินเอาอนาคต กูอยากบรรลุ ความอยาก อยาก แม่นสิเป็นมรรคานุคา อันเป็นหน อยากไปในทางดี มันก็ยังเป็นกิเลสละเอียดอยู่เด้ อยากบ่ล่ะ อยากทางบรรลุนั่นน่ะ ก็เป็นกิเลสละเอียดอยู่ แม่นวางออกนิดนึง มันก็เบิดเองหรอกนะ คำว่าอยาก มันสิเป็นอยากแบบโลกอะนะ นั่นแหละ นี่คือทางดับทุกข์ จึงบอกว่าสมบัติของเฮาแท้ๆ เพราะเฮาได้บังคับได้ คือร่างกายเด้ เห็นบ่ นอกนั้นเป็นเครื่องอาศัยเด้อ ปัจจัยสี่ ปัจจัยสี่เป็นเครื่องอาศัยบ่ซั่น เพิ่นก็บอกมาแต่ต้นแรกแล้วตั๊ว แต่แค่อีหยัง แค่หาอยู่หากินไปซ้ำตายหนึ่งเด้อล่ะ อีหยังก็ดี สุดท้ายก็เอาหยังไปบ่ได้ บ่ว่าเจ้าสิมียศถาบรรดาศักดิ์ใหญ่เพียงใด สุดท้ายก็หากินซ้ำตาย บ่เห็นบ่ บักแท็กซี่มันยังแต่งเพลงไว้อยู่เนาะ โย่โย่อยู่นี่ เห็นบ่นี่ ให้ตาสินเต้นให้เบิ่งก็ได้ หาแล้ว ไปยึดอิหยังกับมัน ว่าให้แต่ละคนพลิกความเห็นใหม่นะ แต่ว่าพลิกวิกฤตให้เป็นโอกาสก็บ่เข้าใจ พลิกจิตก็บ่เข้าใจ ลองแสดงความเห็นใหม่ในตนเอง มีความเห็นใหม่ มีความคิดใหม่ๆ ความเห็นใหม่ๆ ใส่ร่างกายเจ้าของเบิ่ง เวลามันเจ็บ มันปวด มันป่วย บ่มีไผอยากเฒ่าดอก มันคือเฒ่า ก็ธรรมชาติเป็นเช่นนั้น แม่นบ่ล่ะ บังคับได้อยู่บ่ล่ะ ก็เฮาเข้าใจดีแล้ว มีแต่แค่รอวันตายเท่านั้น มันสิไปยากอิหยังบาดนี้ ในขณะที่รอวันตาย โอ้ ปวดแอวเด้ กูก็ไปนอนเหยียด มันก็เซาปวดเนาะ โอ้ย ปวดขาเด้ เวลานั่งนั่นนี่น่ะ ก็ไปละ แต่ว่าปวดขาโดยโรค ก็กินยา ถ้ามันบ่เซาก็ยอมรับกับมันหั่นตั๊วเนาะ ก็หาเครื่องอยู่หั่นตั๊ว นั่นแหละ ก็ยังว่ามันบ่เป็นของเฮา มันบังคับให้หาย มันบ่หายดอก ร่างกายเป็นรังของโรคทุกชนิด ร่างกายเป็นสถานที่รองรับความเจ็บปวดทุกชนิดอีก แม่นบ่ล่ะ เหยียบหนาม เหยียบตะปู เจ้าก็เจ็บอยู่ในร่างกายนั่นแหละ เป็นฝี เป็นหนอง ถูกเสี้ยนปัก พอบ่งออก นั่นแหละ เจ็บปวดทุกชนิด เจ็บปวดโดยโรค ก็ว่าไป เฮาเข้าใจมันแล้ว เฮาก็บ่ทุกข์ทางในดอก ก็เลยว่าปรับใส่ เอาง่ายๆ ปวดแข้วเด้ ก็ไปถอนถี มันก็เซาหั่นตั๊วเนาะ สิไปโอ้ย โอ้ย อิหยังกะดอแท้ ร่างกายพระอรหันต์กับร่างกายคนธรรมดาก็บ่ต่างกันดอก ก็หิวฮ้อนหนาว ต่างตรงใจ คนธรรมดาว่าตั้งแต่เป็นอันใดอันหนึ่งมา มันสิโทษพุ้นโทษพี้ มันสิสูนโทษเนาะ หรือว่าปวดแข้วนี่ เอ้ย ปวดแม่งกะดอกกะเดี้ยเลย ไปเด้บัดนี้เนาะ สูนทั้งงัดมันอยู่พอส่ำนั้นแหละ แหน่ แต่เพิ่นรู้อยู่ เพิ่นก็รอจังหวะพากูไปถอนแข้วนะสู เพิ่นก็ว่าเท่านั้นเด้ล่ะ ถอนแล้วมันก็แล้วเด้ล่ะเนาะ หลวงปู่ชาเพิ่นนั่น มันปวดหลายเพิ่นว่า ถอนออกทีเดียวได้หมดไหม เพิ่นว่า ถอนออกทีเดียวเลย มันจึงบ่ได้ถอนอีกว่าซั่น เพิ่นก็บ่ได้สูนมันเด้ล่ะ เพราะเพิ่นเข้าใจอยู่ เพิ่นว่าเห็น เวลาเพิ่นยิ้มเพิ่นหัวนี่ แข้วเพิ่นงามๆ บ่แม่นแข้วจริงเด้ แข้วปลอม ปลอมทั้งเบิดนั่นแหละ ตั้งแต่เฮาดีเดี๋ยวนี้ก็ปลอมทั้งเบิดนั่นแหละ จักว่าผู้ใดแต่ละคนปลอมเบิดหรือบ่จริงเด้ล่ะเนาะ ปลอมซ้อนปลอม เอาแข้วปลอม เอาพอได้มาย่ำข้าวได้ซื่อๆ นะ แหละ ตอนนี้สมบัติเฮาที่รักษาไว้อันหนึ่ง ก็คือความเจ็บไข้ได้ป่วย สมาธิอันทั้งหลายเหล่านี้ อันเป็นอาการปีติอันเกิดจากการทรงฌานเจริญฌานโดยบันได ก็ปรับมาใส่ในการรักษาโรคให้นำ บ่แม่นรักษาแค่โรคเดียวเด้ โรคเดียวคือโรคกาย สมมุติว่าเป็นหัวใจ เป็นมะเร็ง นี่คือโรคเดียว โรคที่สองคือโรคกรรม เข้าใจบ่นี่ ตอนที่เฮามาฝึกหัดนี่ เฮาบ่ฮู้เด้ว่าเฮาได้ผลคูณสอง มันยกกำลังสอง x ยกกำลังสองเด้ ตอนที่เฮามีมาฝึกนี่ เพื่ออยากให้หายอาการเจ็บปวดป่วยหม่องหั้นหม่องนี้ วันนี้โรคกรรมก็หายไปนำเด้ จักว่าล่ะ เวลาเฮาเฮ็ดแขนสั่นนี่ นี่สิเป็นผู้ทรงฌานเจริญฌาน เป็นผู้ตั้งมั่นอยู่ในฌานแล้ว โดยเอาอาการปีติ ปีตินะ เฮาน้อมเอาผรณาปีติ มีอาการโยกสั่น ดุจดังว่านั่งอยู่ในอ่างน้ำ ดุจดังคลื่นทะเล สาดซัดนิ่มๆ แต่ว่านี่เฮาเอามาโยกสั่นเลยพี่ ตัวสั่น ตัวอาการปีติตัวนี้ก็สิรักษาโรคในกายนี้ แต่ว่าตัวอาการปีติ หรือว่าตัวจิตสงบที่มันเป็นบุญกุศล มันก็สิกระจายไปหาเจ้ากรรมนายเวร เข้าใจว่าละบาดนี่ นี่มันได้คูณสองเด้อ มันได้เฮ็ดถึงอย่างนี้เด้ สัตว์เล็กสัตว์น้อย เวลาบางทีอาจจะเป็นสัมภเวสี บางทีอาจจะเป็นเปรต จังได๋ ชนิดสุดท้ายที่เฮาฆ่าเฮากินอยู่ แม่นบ่ล่ะ หรือเฮาเฮ็ดอิหยังบางอย่างในภพภูมิที่เขาสามารถรับได้หั้นนะ แล้วเขารับได้ ก็เกิดกลายเป็นอโหสิกรรมไป นั่น แก้ได้ทั้งสองโลก โลกกายและโลกกรรม เขียนรถแท็กซี่ มึงบ่ต้องย้าน สื่อสารออกไปเลย กูเป็นผู้พิสูจน์มาเอาเองบ่แห้งละ แล้วกูก็บ่แม่นคนเชื่อไผง่ายๆ เพราะตัวกูเฮ็ดเอาเองแหมเนาะ คือกูเว้าเรื่องตายนั่นแหละ ตายไป เขาก็เอากูไปใส่เบ็ดคือกัน แต่ว่าเขาบ่ได้จับ บ่มีไผจับเด้ มึงเกาะขึ้นเอาเองเลย สอดออกตาพี้ เบ็ดนั่นน่ะ แล้วก็ดิ้นไปดิ้นมา บัดมันไปเหลียวเห็นปลาบักใหญ่ๆ อยู่ไกลๆ บ่ เฮ้ย เป็นตาย้านคือหยัง ปลาปีศาจ ดิ้นหนีได้บัดนี้ โอ้ นี่คือความรู้สึกของสัตว์ที่เขาเอาไปใส่เป็นเหยื่อ เขียด เขียด บางทีก็เกาะขา บางทีก็เกาะปาก สอดออกตา เข้าใจบ่ บางทีก็เอาเหยื่อที่เป็นปลาเหมือนกัน เป็นปลาเข็ง เกาะหลัง มาเกาะหลังเฮาคือกัน ดิ้นหนีว่าซั่น ตอนปลาใหญ่มา โอ้ มันเป็นแบบนี้นะ แล้วบัดนี้ตอนแม่นนรกขี้เถ้าร้อนนี่ กูก็ลงคือกันเด้ กี่หมากหอย กี่อิหยังต่างๆ กี่อีปู หรือกี่ปลาเป็นๆ กูถิ่มลง กดคอมันไว้ แม่นบ่ล่ะ แทนที่ตีหัวปุบ่าเดียว มันบ่ตี ที่มันถิ่มลงเลย นั่นแหละ ความรู้สึก ตัวเฮาเองก็ถืกแบบนั้นคือกัน ก็มีอันหนึ่งข่มเฮาไว้บ่ให้ดิ้นออกมาได้คือกัน นั่นแหละ พอเรื่องตกนรกก็เลยธรรมดาบ่ เป็นจั่งซั้นทั้งหลาย นั่งย่อๆ ลง ไส้เดือนเหนียวๆ เขาเอิ้นไส้เดือนด้ายบ่ ไส้เดือนเหนียวๆ นั่นน่ะ กัดกิน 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 ธรรมดาบ่ กลืนลงแล้วมันจุกคอสิฮากอยู่เด้นี่ แตกออกดังนี่ อันบัวบะออกดังออกจนว่าหม่องนี้ระเบิด เนี่ย หน้าผากนั่นระเบิด ตายแล้วตายขึ้น ตายกลับไปกลับมาอยู่เด้ มันเร็วอยู่ นั่นแหละ คือสิอธิบายว่าจั่งใด หลังจากบัดนี้ เพื่อเฮาเข้าใจดี เรื่องทำสมาธิ เรื่องทรงฌาน เรื่องอันนั้นนี่ เป็นแล้วบัดนี้ จั่งว่า เวลาเฮาเดินจงกรมอยู่นี่ สาบลาบอยู่อัน สัตว์เล็กสัตว์น้อยที่เฮาเคยฆ่า แต่ว่ามาในนามหน้าคนเด้ จักว่าล่ะ ฮู้อยู่ ตอนนี้เฮาทรงอารมณ์เป็นกุศล ทรงฌานเดินจงกรมนี่นะ หน่วงขึ้นบนหัวนี่ เหลียวสุดหูสุดตาเด้ มันบ่ธรรมดาเด้ แล้วมานั่งท่า เฮาก็นึกแผ่ออกเลย นึกแผ่ออกเลย จักว่าล่ะ ตอนที่อาการปีติมันเกิด แผ่เลย ผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วตั้งแต่อดีตจนถึงปัจจุบันนี้ จงถึงแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามีเลย ตัวใดได้ ตัวใดก็มันก็หายไป หายไป หายไป คือจั่งดึงนี่ปั๊บ ตัวนี้แทนนั่นนะ ปั๊บนี่แทน แทน แทน แทนออกมาสิแม่น เฮ็ดมาเรื่อยๆ เด้ จั่งว่าเวลาเฮาแผ่เมตตา หรือเฮาอุทิศบุญ เข้าใจเทคนิคมาแล้ว เป็นหยังคือบอกว่า อ้าว ตาได้จับลมหายใจแล้วจับจุดอุณาโลมไว้บ่ นั่นแหละ อาศัยการตอนจิตมันตั้งมั่นอยู่ในฌาน เข้าใจบ่นี่ เดี๋ยวมันสิแผ่ออก แล้วของเฮาฮู้เฮาเห็นมาเป็นมาก่อนบ่แฮงแล้ว อันหนึ่ง แต่ว่าบ่ยืนยันตัดสินกับไผว่าจริงหรือบ่จริง ผิดหรือถูกเด้ พวกเจ้าต้องไปพิสูจน์เอาเอง เข้าใจบ่ล่ะ ที่แนะนำแต่ละคนบ่ได้ให้เชื่อเด้นี่ ให้พวกเจ้าไปเฮ็ดเอาเอง ถ้าพวกเจ้าเห็นเอาเองแล้วเชื่อบ่เชื่อก็ซ่าง แม่นบ่ล่ะ เชื่อบ่เชื่อก็ตาม บ่งึด ต้องไปเฮ็ดเอาเอง นั่นแหละ เดินจงกรมไป เป็นคนคุบเข่าพรึบลง คนลอกหนัง เรียกว่าล่ะ ตะกี้บ่เป็นดอก ก็อิมินาปุญญกัมเมนะ อุปัชฌายา คุณูตรา อาจาริยูปการาจะ บักเร็วพู้นแหล้ว โอ้ย ยังมาเช้ามาหลวงตากะด่าล่ะ โอ้ย มันสิได้สแต็กบ่ซั่น นั่นแหล้ว จั่งซั้นแหล้ว จริงๆ เฮาบ่ได้เถียงเด้ เฮาเถียงในใจซื่อๆ เฮาบ่ได้ปากออกเด้ เอ้า คือบ่บอกซั้นนะ คือเฮาคิดนะ กูผิดติ ว่าซั่น ก็แม่นตั๋ว เจ้าของบ่บอกนะ เพิ่นก็ เออ กูผิดเองตั๋ว ก็แม่นตั๋ว เจ้าของบ่บอกอีหลีแม่เนาะ จั่งซั้นเด้ แน่นอนบ่ไผตัดสิน เถียงกับเพิ่นเด้ แต่ว่าเถียงบ่ได้ออกปาก นั่งก้มหน้าเถียงอยู่ในใจนั่นแหละ เพิ่นก็เว้าออกปาก เฮาก็เว้าออกความคิด เรียกว่าได้ จั่งซั้นแหล้ว บัดนี้เอาใหม่เว้ย เป็นอีกเว้ย บลึบมาคือเก่า ผู้นี้ต้องถึงได้ทันผู้นี้ โอ้ แม่นของเพิ่นเด้ โอ้ย ก็เพิ่นเป็นก่อนเนาะ อันนั้นก็เลยเริ่มสัมผัสมาเรื่อย ชินมาเรื่อย อ้อมเต็มทาง บางทีนั่งอยู่ในหลายๆ หม่อง ก็เห็นอยู่ดอกเรื่องจั่งซี้ ก็อุทิศออกไป จับปีติอันใดหนึ่งขึ้นมา รวบ เรียกว่ารวม ขอทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วตั้งแต่อดีตตอนต้นนี่ จนถึงปัจจุบันขณะนี้ จงถึงแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี มันก็บ่เน้นแล้ว มันหลายปานนั้นแหม บางคนก็เป็นในลักษณะว่า เป็นตัวควาย ตัวงัว ตัวหมู แต่ว่าหัวคน เลื่อมกันอยู่เด้ เป็นภาพซ้อนกันอยู่เด้ แต่ว่าหลายคัก เดี๋ยวนี้ก็มีคือเก่า หาลางเทื่อนั่งเทศน์อยู่นี่นะ มันยังมาควักปุ้นควักปี้ สอกใส่ไว้อยู่เรื่อยก็มีเด้ ห้วย มันเป็นแมงหยังก็มี มันเอาบ่เป็น รู้จักบ่ล่ะ มันเอาบ่เป็น นั่นแหละ พวกโมทนาบ่เป็นก็มี นั่นจั่งว่าอย่าลืมเด้อ เวลาเฮาเห็นเขาใส่บาตรอยู่ไสนี่ นึกในใจ ในตัวเองโลด จักบ่ล่ะ สาธุ อยู่ในใจนำเขา คือโมทนานำเขา เข้าใจบ่นี่ แม่นเขาสิบุญบวชแบบใดก็ซ่าง อีแม่มัน กูเอาตรงนี้ก่อน เอากำไรก่อนตั๋ว ผิดหรือถูกก็ซ่าง เขาบ่ไปฆ่าไผแหม เอาซะก่อน แม้กระทั่งเฮาเดินทางไปตามสถานที่ต่างๆ เฮาไปแค่เห็นวัด เฮาก็โมทนาเอาแล้วเด้นั่น ขออนุโมทนาสาธุกับท่านทั้งหลายที่ได้สร้างสถานปฏิบัติธรรม มันเป็นข้อวัตร อันเป็นเครื่องหมายของพระพุทธเจ้าเด้ เฮาโมทนาเอาเบิดเด้ จั่งซั้น จนมันชิน มันเป็นเอาเองเลย มันสิเว้ากันวับๆ อยู่ก็ซ่าง ไปเหลียวเห็นวัดใดก็ซ่าง ตัวนี้โมทนาล่ะ นั่น มันบ่ได้อิจฉาริษยาไผเด้ เอากำไรอย่างเดียวกู จักว่าล่ะ นั่นเป็นจั่งซั้น แล้วเวลาเฮานั่งผู้เดียวเนี่ย นั่งอ่านหนังสือก็ซ่าง นั่งเฮ็ดหยังอยู่ก็ซ่าง เต็มอยู่คือเก่านั่นแหละ เพราะว่าเฮาแผ่ตลอดเด้บัดนี้ จักว่านี่ แผ่ตลอด นั่นแหละ แล้วแต่ สมมุติว่าเป็นอาหาร มันก็อาหารไผอาหารมันเนาะ สัตว์เดรัจฉานก็บ่เหมือนกัน บางเดรัจฉานบางพวกก็กินหญ้า บางพวกก็กินเนื้อ กินสัตว์คือกันแม่นบ่ บางพวกก็กินอย่างอื่นจั่งซี้ เฮาก็เลยรวบเอาแบบผลทานบุญกุศลกรรมดีโลด แท้สัตว์ สรรพสัตว์ทั้งหลายไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามีโลด เขาก็ไปแปลงเอาเป็นอาหารไผอาหารมันตั๋ว การภาวนา หรือว่าการทรงฌานเจริญฌาน สมาธิ บุญอันเกิดจากการทำสมาธินี่เป็นดุจดังว่าทองคำแหม ก็ไปแปลงเอาตั๋ว แม่นบ่ล่ะ บ่แม่นว่าอัน อยากได้เสื้อผ้า อยากได้เสื้อผ้า มึงก็เอาทองคำไปแลกเสื้อผ้า ตั๋วบักชั่วเนาะ บัดนี้อีกชั้นหนึ่ง ระดับหนึ่ง เขาต้องการฟังธรรม ตอนนี้ก็ฟังอยู่เดี๋ยวนี้แหละ ฟังไป ใคร่ครวญพิจารณาตามไป ตามไป ตามไป บรรลุก็มี แต่ได้ความเห็นตามก็ถือเอาพระรัตนตรัยก็มี ก็แล้วแต่ระดับความเข้าใจของไผของมัน อันระดับฟัง ส่วนระดับอาหาร ระดับเสื้อผ้า ระดับล่างๆ อาหาร จาระ สาโล เครื่องนุ่ง ที่อยู่อาศัย แล้วแต่ เฮ็ดเอาเป็นก็เป็น นั่นแหละ แต่มันเป็นหยังคือว่าโมทนาบ่เป็น ทั้งเทื่อกูซังมัน กูบ่โมทนานำมัน เข้าใจบ่ล่ะคน กูบ่ได้มีผู้ใดซัง กูเอาแม่งเบิด เข้าใจบ่ล่ะ คันโมทนาบ่เป็นอย่างหนึ่งก็คือ ไปชักจูงชักชวน ให้ไปเข้าวัดฟังธรรม หรือไปทาน ด่าเขาซ้ำก็มี เอิ้นว่าโมทนาบ่เป็น แม่นบ่ล่ะ ซั่นแหละ หลายอย่าง อันเนี้ยเอาประสบการณ์มาบอกให้ฟังว่า อยู่สถานที่ใดก็ซ่างมีตลอด เพราะเฮาเกิดมานับบ่ได้แหม นับบ่ได้แล้ว ที่เว้าให้ฟังว่าเกิดมาได้บวชเอหิภิกขุ 3,584,392 พระพุทธเจ้า อันบวชปลายศาสนาอีกหลายกว่านี้เด้ เป็นโกฏิๆ เด้ บาดนี้จักบ่ 3,084,300 โกฏิ เข้าใจบ่นี่ หลายคักเด้ บ่ธรรมดาเด้ สำหรับพระพุทธเจ้า พระโคดมเฮานี่ นี่เอิ้นว่าบวชปลายศาสนาเด้นี่ จั่งซั่นแล้ว บ่นับเพิ่นใส่เด้ เพราะว่าบ่ได้บวชกับปากเนาะ แต่ว่าบ่ได้เอหิภิกขุ จั่งซั่น จั่งว่าพวกเฮา ว่าถ้าเขาเฮ็ดบุญเฮ็ดนั่นนี่อยู่ไส ถึงโมทนากันดะดานเลยกูนี่ ฝึกเอา ใจเจ้าของมันก็เย็นเอง มันบ่อิจฉาริษยาไผ จักว่าล่ะ กู โอ้ย อีนั่นกูซังมัน กูบ่โมทนานำมันดอก นี่เว้าให้ฟังโดยความหมาย บางคนบ่เว้าว่าจั่งซี้นะ ให้นัยยะ จักว่า นั่นแหละ คนที่มาฝึกสมาธิรักษาโลก จั่งซี้ พวกเจ้าได้สองอย่างเด้ ได้สองโลกเด้ โลกกรรมกับโลกกาย ใช่บ่บาดนี้ ตั้งใจฝึกโลด เฮ็ดโลด ไปนั่นน่ะ โลกกรรม เจ้ากรรมนายเวรเก่าๆ เพราะว่าการให้ผลของกรรม ให้ ณ ปัจจุบันขณะก็ได้ ให้พรุ่งนี้ก็ได้ ให้มะรืนนี้ก็ได้ ให้ปีนี้หรือให้ปีหน้า หรือให้ในภพต่อๆ ไป และอีกต่อๆ ไป เรื่องของกรรมจึงเป็นเรื่องที่ละเอียดอ่อน เพิ่นจึงว่ามันเป็นอจินไตย เฮาสิรู้ให้สิ้น รู้โดยสรุป เป๊ะๆ นี่บ่ได้เด้ ได้แต่ผู้เดียวคือพระพุทธเจ้า บ่แม่นวิสัยของเฮา เซา รู้ในปัจจุบันดีกว่า เนาะ รู้ปัจจุบันลมหายใจเข้าออก สติในปัจจุบันรู้ลมหายใจเข้าออก รู้ปัจจุบันรู้กายเวทนาจิต จิตเวทนากายของเจ้าของเองดีกว่า ถ้าเฮาสิใช้กรรมให้เบิดซะก่อนจั่งสิไปนี่บ่มีทางเด้อ บ่เบิด พวกเจ้าเกิดมัน 100 ล้านอสงไขยแล้วเด้นี่ โลกนี่ก็เกิดดับ เกิดดับ เกิดดับเด้ สิ่งใดเกิดสิ่งนั้นดับเด้ ก็มีอายุของมันนะ เวลาใดขณะใดโลก สัตว์โลก มีความโลภ ความโกรธ ความหลง ฆ่าลั่นฟันแทงกัน เวลานั้นธรณีร้องไห้ จักว่าล่ะ มันต้องมารองรับ มันบ่อยากเห็น เปรียบเทียบซื่อๆ เด้ เปรียบเทียบให้เห็น แผ่นดินนี่ฉาบทาไปด้วยเลือด แผ่นดินนี่ฉาบทาไปด้วยแขนขา อวัยวะของหมู่สัตว์ เพราะว่าคนบ่มีเมตตากรุณาซึ่งกันและกัน แล้วเอิ้นธรณีกรรแสง แผ่นดินไห้เนาะ พวกเจ้าก็ตายไปเป็นผงดิน พวกเจ้าก็ไห้นำดินนั่นแหละ มันขี้ดินจริงๆ ก็พวกเจ้าเองแหละ พวกเฮาเองนี่แหละเนาะ ตายไปเม็ดดินทุกเม็ดนี่ เจ้าสิไปอยู่ ไปเหยียบอยู่อเมริกาก็เป็นกระดูกเนื้อหนังมังสาพวกเจ้าคือเก่า เหยียบอยู่นี่ก็เป็นกระดูกเนื้อหนังมังสาของพวกเจ้าคือเก่า เที่ยวเกิดเที่ยวตายอยู่เพราะส่ำนี้บ่ แต่บ่อยากตายก็จะเกิดเนาะ วิธีบ่เกิดก็มีอยู่ บอกคือปามๆ อยู่นี่ จักบ่นี่ ปามๆ อยู่นี่ บอกอยู่จั่งซี้ นั่นแหละ ของบางอย่างเด้อ อย่าไปหาแก้ไขผู้อื่นเถอะ มันแก้บ่ได้หรอก แก้ตัวเองซะ แก้ใจ แก้ความคิดของเอง ให้มันอยู่ในกายเวทนาจิต จิตเวทนากาย กายเวทนาจิต รับรู้ในความรู้สึกของตนเอง มันสิไปไส มันก็บ่มีหม่องไป บ่มีหม่องมาหั้นตั่ว มันอยู่หม่องเดียวอยู่แหมเนาะ นั่นแหละ สำหรับคนที่มาฝึกสมาธิรักษาโลกเด้อ พวกเจ้าได้สองอย่าง โลกกายกับโลกกรรม เมื่อโลกกรรมคลายไปแล้ว โลกกายสิเป็นภายในภายภาคหน้า สมมุติว่าสิป่วยในปีหน้า มันบ่ป่วยเด้ ถ้าโลกกรรมมันหายไปแล้ว ตอนนี้โลกกรรมเก่า ที่ได้เป็นโลกอยู่นี่ก็เพราะว่าอาศัยกรรมเก่านั่นแหละ ที่มาเป็นขันธ์ห้า จึงเป็นที่รองรับความรู้สึกเจ็บ ความรู้สึกปวด เพิ่นเรียกว่าขันธ์ห้า เป็นที่รองรับกรรมเก่านะ ที่พวกเฮามาเนี่ยก็เพราะว่าสัญญา กรรมเก่าว่าซั่นสัญญา แล้วเฮ็ดจั่งใดเฮาละสัญญาได้ ก็อยู่ในลมหายใจนั่นแหละ นะ เอา สมาทาน